హాయ్ అన్న, అందరికీ నమస్తే. వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం మాట్లాడుకోబోయే టాపిక్ పందుల ట్రైనింగ్ ఎలా తీసుకోవాలి. కొత్తగా ఫామ్ పెట్టాలనుకుంటే పందుల ట్రైనింగ్ ఎక్కడ తీసుకోవాలి, ఎలా తీసుకోవాలని నేర్పిస్తాను అనమాట. చెప్తాను, మీకు ఫుల్ డీటెయిల్స్ ఇస్తాను అనమాట. వేరే యూట్యూబ్ ఛానల్లో పందుల నుంచి ట్రైనింగ్ తీసుకోవాలి, వారం రోజులు ట్రైనింగ్ ఉంటుంది, 7,000 ఖర్చు అవుతుంది, 8,000 ఖర్చు అవుతుంది అని చెప్తున్నారు. అదల్లా ఫేక్ అనమాట. అదంతా నమ్మకండి. మీకు అంతగా ఫామ్ పెట్టాలా, కొత్తగా ఫామ్ పెట్టాలా, మేము ట్రైనింగ్ నేర్చుకోవాలనుకుంటే మీరు నా దగ్గరికి రండి. ఫ్రీగా ట్రైనింగ్ ఉంటుంది. ఫుడ్ బెడ్ అంతా మీదే. మా ఊర్లోనే ట్రైనింగ్ ఉంటుంది. మీకు మొత్తం నేర్పించి పందుల నుంచి ఎలా బెనిఫిట్స్ వస్తాయి, ఎంతెంత లాభం వస్తుంది, ఎట్లా అమ్మాలి, అంటే ఏ క్రాసింగ్, ఏ బ్రీడ్ తెచ్చుకోవాలి, అన్నీ సజెషన్ ఇస్తాను అనమాట. మీకు ఫుల్ డీటెయిల్స్ ఇచ్చే మా ఊరి నుంచి మీ ఊరికి పంపిస్తాం మిమ్మల్ని. మీ నుంచి నాకు ఏం ఆశించే అవసరమే లేదు. మీ నుంచి నాకు ఒక్క రూపాయి కూడా అవసరం లేదు. ఒక్క విషయం మాత్రం నేను చెప్పినట్టు వినాలన్నమాట. అంటే ఇట్లా చేయాలని నేను చెప్తా, సజెషన్ ఇస్తా. గుర్తులు ఎలా కోయాలి, దాన్ని తీసేటప్పుడు వట్టలు తీస్తేనే పంది గ్రోత్ పెరుగుతుంది అనమాట. అట్లా తీసే విధానం కూడా చూపించి మీకు మొత్తం దగ్గరుండి నేర్పించి పంపిస్తానన్నమాట. మీరు ఏం వరీ కావద్దండి. అంటే వాళ్ళు వేరే యూట్యూబ్ ఛానల్ వాళ్ళు చెప్తున్నారు కదా, అదంతా ఫేక్ అనమాట. వాళ్ళు డబ్బులు గుంజనీకే అలా చేస్తున్నారనమాట. అదంతా నమ్మకండి. నేనున్నా మీకు జెన్యున్గా ఉన్నది ఉన్నట్టుగా చెప్తాను అనమాట. మీకు మీరు ఈ విషయంలో ఏం చింతించకండి. నా పేరు రాజ్దేవ్. నా నంబర్ 8309343300. ఇంకోసారి చెప్తా, 8309343300 నా నంబర్. అంతగా మీకు అర్థం కాకుంటే డిస్క్రిప్షన్లో నా నంబర్ ఉంది, అక్కడికి వెళ్ళి కాల్ చేయండి. లేదా మీరు నంబర్ మాకు దొరకడం లేదంటే మెసేజ్ చేయండి. నా నంబర్ మీకు పూర్తిగా పంపిస్తాను అనమాట. మెసేజ్ చేస్తేనే కూడా కామెంట్ బాక్స్లో కామెంట్ పెట్టండి. నంబర్ కావాలంటే నంబర్ రెఫరెన్స్ చేస్తాను మీకు. ఓకే గైస్, వీడియో ఇంకా కాసేపట్లో ముగుస్తుంది అనమాట. అంటే పెద్దగా మాట్లాడడానికి సహకరించాలి కదా. చెప్పిన మాట చెప్పడం నా వల్ల కాదనమాట. ఎందుకంటే కొత్తగా ట్రై చేస్తేనే కొద్దిగా వర్కౌట్ అవుతుంది. దయచేసి ఎక్కడ డబ్బులు వేస్ట్ చేసుకోకండి. నేనున్నాను మీకు. ఓకేనా గాయస్? బాయ్ గాయస్. ఎందుకంటే రాజ్దేవ్ కాల్ చే. హాయ్ గాయస్, అందరికీ నమస్తే. వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం మాట్లాడుకోబోయే టాపిక్, కొత్తగా ఫామ్ పెట్టాలనుకునే వాళ్ళు డబ్బుల కోసం ఇబ్బంది పడుతుంటారు. వాళ్ళ కోసమే ఈ వీడియో. ఎందుకంటే మీ ఊర్లలో, మీ దగ్గరలో ఉన్న బ్యాంకులలో పందుల మీద లోన్ ఇస్తారనమాట. 15 లక్షల వరకు, 15 లక్షల నుంచి 20 లక్షల వరకు లోన్ ఇస్తారనమాట. కాకపోతే వితౌట్ మనం ప్రూఫ్ చూపించాలన్నమాట. షెడ్ కానీ లేదా పందులు కానీ చూపిస్తే లోన్ ఇస్తారనమాట. 20 లక్షల వరకు, 15 లక్షల నుంచి 20 లక్షల వరకు లోన్ ఇస్తారు. ఈ బ్యాంకు ఏ బ్యాంక్ అయితే లోన్ ఇస్తుందో ఆ బ్యాంకు వాళ్ళు మన షెడ్కి వచ్చి మన పందులు లేదా షెడ్ అనేది చూసి డిక్లేర్ చేసి లోన్ ఇస్తారనమాట. ఒకసారి మీ దగ్గరలో ఉన్న బ్యాంకులకు వెళ్ళి ట్రై చేయండి. బ్యాంక్ వచ్చేసి యూనియన్ బ్యాంక్ ఆఫ్ ఇండియా, ఎస్బీఐలో కూడా ఇస్తారు లోను. ఎందుకంటే మా క్యాస్ట్ అయి ఉండాలన్నమాట. ఎస్టీ అయితేనే లోన్ వర్తిస్తుంది, లేదా వర్తించదు. మీరు బ్యాంక్కి వెళ్ళి మేనేజర్ని మీట్ అయితేనే ఆ లోన్ వస్తుంది మీకు. ఎందుకంటే ఇప్పుడు ప్రభుత్వం దాన్ని సగం కట్టి సగం మాఫీ చేస్తుంది అనమాట. ఎస్టీ ఎరకలోళ్ళకైతే అనమాట. ఎరకలోళ్ళకైతేనే
సగం కడితే సగం మాపు చేస్తుంది. అలాగే మన యూట్యూబ్ వీడియోలలో మా పందుల కోసం ట్రైనింగ్ ఎలా తీసుకోవాలో ఫుల్ వీడియో చేసి పెట్టాను. ఒకసారి అది కూడా వెళ్ళి చూడండి. నెక్స్ట్ వీడియోలో కలుసుకుందాం. ఓకేనా గైస్? బాయ్ గైస్, బాయ్. నెక్స్ట్ వీడియోలో మళ్ళా ఫుల్ ఇన్ఫర్మేషన్తో కలుసుకుందాం. బాయ్. అరే పందులు ఏం రా ఎట్లా వెళ్తున్నాయి? అబ్బా సోల పంది ఇది. హాయ్ గైస్, అందరికీ నమస్తే. వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం మాట్లాడుకోబోయే టాపిక్ పందుల ఫార్మింగ్ కొత్తగా ఎలా పెట్టాలి. ఏం లేదన్న, లక్ష రూపాయల్లో ఈజీగా పందుల బిజినెస్ చేయొచ్చు. ఎందుకంటే ఎట్లా ప్రాసెస్ అనేది కూడా చెప్తాం మీకు వివరించి. స్కిప్ చేయకుండా కొద్దిగా లాస్ట్ వరకు చూడండి, మీకు అర్థమవుతుంది. సపోజ్ 1,00,000 ఉందనుకో మీ దగ్గర, 1,00,000తోని పెట్టుబడి ఎంత పెట్టాలి, షెడ్కి ఎంత వేయాలి అనేది చెప్తాం మీకు ఈరోజు. ఇప్పుడు ఈ వీడియోలో 50,000 పెట్టి షెడ్ వేస్తే 50,000కే షెడ్ అవుతుంది అనమాట. షెడ్ తయారవుతుంది. మిగతా 50,000కి పందులు తెచ్చుకొని, పందులు ఒక 40,000 తెచ్చుకున్నా, 10,000 పెట్టి మేత తెచ్చుకున్నా సరిపోతుంది అనమాట. అంటే 40,000కి ఒక 3 పందులు, ఒక మగ పంది వస్తుంది అనమాట. దానితో క్రాసింగ్ చేయించుకొని గ్రోత్ చేసుకునికి వస్తుంది మనకి. తక్కువ బడ్జెట్లో అనమాట ఇది. మీరు లక్షలు అదే 10 లక్షలు 20 లక్షలు ఏం పెట్టుబడి పెట్టాల్సిన అవసరమే ఉండదు అనమాట. సింపుల్గా చిన్న, అంటే 1,00,000 రూపాయలలో చిన్నగా పెట్టుకొని పెద్దగా లాభం పొందాలంటే తక్కువ ఖర్చులో అయిపోయేదే ఈ ఫామ్ బిజినెస్ అనమాట. అది ఎందుకంటే ఎక్కువ ఖర్చు ఉండదు అసలు. అంటే 4 పందులు ఉంటాయి జస్ట్. ఇవి అదొక పంది, ఇది ఒక 40,000లో ఈజీగా అవన్నీ పిల్లలు, ఈ 3 పందులు వస్తాయి అన్నమాట ఈజీగా. ఎందుకంటే ఆలోచించండి, పిగ్ బిజినెసే, పందుల బిజినెసే మార్కెట్లో చాలా డెవలప్ అవుతుంది ఇప్పుడు ఉన్న మార్కెట్లో. హాయ్ గైస్, అందరికీ నమస్తే. వెల్కమ్ టు మై ఛానల్. అన్న, పందులు సాకడం వలన ఎన్ని బెనిఫిట్స్ అన్న. బాబా, మా క్యాస్ట్ వాళ్ళనే కాదు, ఇతర క్యాస్ట్ వాళ్ళు కూడా సాకుతున్నారంటే అంటే దీంట్లో ఎంత ఇన్కమ్ వస్తుందో అనేది మీరు ఊహించాలా. అంటే ఇంతకుముందు ఎరకలోళ్ళే సాకాలా దీన్ని అనే పద్ధతి ఉండే అనమాట. ఇప్పుడు అట్లా ఏం లేదు. మొత్తం రెడ్లు, కమ్మలు, కాపులు, చౌదరీస్, వాళ్ళు వీళ్ళు అనుకుంటా ఎవరంటే ఎవరే సాగుతారు. లాభం లేనిది ఎవరు చేయరనా. అంత లాభం వస్తుంది. వీడియో చూడడమే కాదు, పందులు ఎలా పెంచాలి, పందులు ఎలా మార్కెటింగ్ చేయాలి, దాని గురించి ఫుల్ వీడియో మన ఛానల్లో ఉంటాయి. వెళ్ళి చూడండి, మీకు కూడా అనుభవం అవుతుంది. మనం ఏం తిప్పలు పడాల్సిన అవసరం లేదు. పొద్దున ఒకసారి సాయంత్రం ఒకసారి ఇట్లా కడుక్కుంటూ ఉంటే బాగా నీట్గా ఉంటుంది. పందుల వలన ఏం రోగాలు కూడా రావన్నమాట. పందులు సాకడం పెద్ద మ్యాటరే కాదు నాకు తెలిసి, చాలా ఈజీ. కాకపోతే జాగ్రత్తగా చూసుకోవాలా. మనం మనిషిని ఎలాగైతే చూసుకుంటామో దానిని కూడా అలాగే చూసుకోవాలా. వాళ్ళే సాకినప్పుడు మనం ఎందుకు సాకలేమన్నా. ఒక విషయం అన్నా, పందుల్ని మనం సాకడం కాదన్నా, మనల్ని పందులు సాకుతాయి. అట్లుంటుంది అనమాట. ఒక్కసారి ఇన్వెస్ట్ చేస్తే ఊహించని విధంగా లాభాలు వస్తాయి. నష్టం కూడా వస్తుంది ఒక్కోసారి. ఎందుకంటే అది చనిపోయిన తర్వాతనే నష్టం వస్తుంది. అంతేగాని అవి బతుకుంటే కానీ నష్టమే రావు. అసలు నష్టం ఉండదు అసలు. ఒకసారి మా ఛానల్స్లోకి వెళ్ళి ఫుల్ వీడియోలు చూడండి, మీకు కూడా అర్థమవుతుంది.
ఇది దాదాపు ఇప్పుడు ఈజీగా 70,000 వరకు వస్తాయి ఈ పందులు మాత్రమే. ఒక 5 చిన్నవి ఉన్నాయి, అదొక పెద్దది ఉంది. మొత్తం 70,000 వరకు వస్తుంది. 70,000-80,000 వరకు ఈజీగా వస్తుంది అనమాట. ఇప్పుడున్న రేటు ప్రకారం అయితే 70,000 ఈజీగా వస్తుంది. ఎన్ని లాభాలు బ్రదర్, ఒకసారి ఆలోచించండి. ఎందుకంటే పందులను పెంచడం చాలా ఈజీ, కాకపోతే దాన్ని మెయింటెనెన్స్ చేయాలన్నమాట. మెయింటెనెన్స్ బాగా చూసుకొని అలా బాగా దొడ్డి కడగాలన్నమాట. పొద్దున సాయంత్రం రోజు దానా వేసుకుంటూనే ఉండాలన్నమాట. పొద్దున ఒకసారి, సాయంత్రం ఒకసారి దానా వేసుకుంటూ ఉంటేనే బాగుంటుంది. కట్న పందులకు మాత్రం వేయకూడదు. ఎందుకంటే కట్న పందులకి వేస్తే పిల్లలు కడుపులోనే చనిపోతాయి అన్నమాట. ఎక్కువ వేయకూడదు, తక్కువనే వేయాలన్నమాట. తక్కువ వేయడం వలన బాగా గ్రోత్ పెరుగుతుంది.